สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนามื้อคืนนี้เป็นจั่งใดกันแน่น้อค่ะพี่น้องเอฟซีทุกท่าน เห็นอยู่นี่ประวัติของตาบรรทัดค่ะ ตาบรรทัด ลาวพัฒนาออก 653 ค่ะ ล่าง 76 ของตาบรรทัดเข้าไปวิ่งรูดตัวเดียวคือ 7 เนาะค่ะ สองตัวไม่เข้า เบิ้ลสามตัวบ่มี กราบขอโทษขออภัยเอฟซีทุกท่านแทนตาบรรทัดเนาะค่ะ กราบขออภัยหลายๆ ตาบรรทัดเพิ่นหลุดไปเนาะ วันที่ 5 เพิ่นเข้าไปอยู่เนาะพี่น้อง เพิ่นเข้าไป วันที่ 7 หลุด สองตัวหลุดค่ะ สองตัวมาหนึ่งตัว วิ่งรูดมาตัวเดียวนะ เอฟซีของตาบรรทัด กราบขอโทษขออภัยหลายๆ ค่ะ ที่แนวทางเพิ่นบ่เข้า บ่เดินสองตัวเนาะค่ะ สองตัวไม่มา กราบขอโทษขออภัยแทนเพิ่นหลายๆ มาไปใหม่ไปต่อเป็นวันศุกร์ค่ะ เป็นวันศุกร์ที่ 9 เนาะ วันศุกร์วันที่ 9 ค่ะ เอาเอฟซีตาบรรทัดเตรียมแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น ไผจะไปต่อกับตาบรรทัด แคปหน้าจอเนาะค่ะ ตาบรรทัดลาวพัฒนา เตรียมตัวแคปหน้าจอไว้ วิ่งรูดค่ะ เพิ่นให้มา 8 กับ 1 8 กับ 1 สองตัวสี่หางค่ะ 84 83 17 16 เบิ้ล 88 11 ค่ะ สามตัวสามหาง 816 184 183 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันค่ะ 8 กับ 1 8 กับ 1 วงกลมให้เท่ากัน สองตัวค่ะ เพิ่นเน้นสองหาง 84 กับ 16 สามตัวเน้นหางเดียวค่ะ 184 ตาบรรทัด แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่นเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ หลุดไปก็กราบขอโทษขออภัยเอฟซีของตาบรรทัดเนาะค่ะ ผู้เพิ่นติดตาม แนวทางก็มีเข้ามีหลุดเนาะพี่น้อง ขอโทษขออภัยแทนเพิ่น ไปต่อไปใหม่วันศุกร์ล่ะค่ะ เจ๊ตาลงให้ก่อนมื้อหนึ่งเนาะ มื้อนี้เป็นวันที่ 8 เนาะค่ะ วันที่ 9 ลาวพัฒนา 2 ทุ่มครึ่งออก เอาต่อไปค่ะ แคปหน้าจอของตาบรรทัดแล้ว แนวทางของตาบรรทัดเฮาก็ไปต่อเนาะค่ะ จะเป็นของใคร ไปต่อ เจ๊อุ๋ยค่ะ กราบขอโทษขออภัยเอฟซีแทนเจ๊อุ๋ยเนาะค่ะ แนวทางเพิ่นบ่เข้าบ่เดิน แนวทางไม่เดินไม่มาเนาะค่ะ บ่เดินบ่เข้า กราบขอโทษขออภัย 653 สามตัวบน 76 ล่างเนาะค่ะ วิ่งรูดสองตัว เบิ้ลสามตัว บ่เข้าบ่มาเนาะค่ะ กราบขอโทษขออภัยเอฟซีแทนเพิ่นค่ะ วันที่ 5 เข้าไป 8 ตัวเดียว วิ่งสองงวดค่ะ เจ๊ตาให้เบิ่ง เพื่อความชัดเจน ที่ผ่านมาสองงวดเนาะค่ะ ของเจ๊อุ๋ยหลุดไป หลุดแล้วก็หลุดเลยเนาะ มาไปต่อใหม่ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ เอฟซี หลุดแล้วก็มาไปต่อ แนวทางใหม่ของเพิ่นที่ให้มาแล้วเนาะพี่น้อง หลุดวันที่ 7 วันที่ 9 เราต่อไป เดินใหม่ ติดตามใหม่เนาะค่ะ แนวทางใหม่เพิ่น เจ๊อุ๋ย ลาวพัฒนาค่ะ ของเจ๊อุ๋ยเพิ่น วิ่งรูดค่ะ เพิ่นให้ 9 กับ 0 9 กับ 0 สองตัวค่ะ สี่หาง 90 91 04 05 เบิ้ลค่ะ 9900 สามตัวค่ะ สามหาง 904 091 905 วิ่งรูดเพิ่นเด่น 9 กับ 0 ทอกันค่ะ 9 กับ 0 สองตัวค่ะ เน้น 90 กับ 04 สองหางเนาะค่ะ สองตัว 90 กับ 04 สามตัวหนึ่งหางค่ะ 904 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊อุ๋ย เป็นวันที่ 9 เนาะค่ะ เป็นวันที่ 9 วันที่ 9 เป็นวันศุกร์ 2 ทุ่มครึ่งค่ะ รุ่นใหม่ ไปต่อเนาะ ไปต่อกับเจ๊อุ๋ยก็แคปหน้าจอไว้ค่ะ วันที่ 9 เจ๊ตาว่าเอาไว้โดนแหน่จักหน่อยหนึ่งเนาะค่ะ เพราะว่าเอฟซีเพิ่นว่าเอาไปไวโพดว่าซั่น บ่ทันว่าซั่น ให้เบิ่งใส่กันไว้อันสีโดนๆ แหน่เจ๊ตาว่าซั่น มาไปต่อค่ะ ให้เพิ่นได้พิจารณาสีโดนๆ วางแนวทางไว้สีโดนๆ ก่อนจั่งเอาไปว่าซั่นเพิ่นว่า กราบขอบบุญขอบคุณสำหรับคอมเมนต์เนาะค่ะ สำหรับคำแนะนำเนาะ ถ้าเจ๊ตาเว้าผิด เขียนผิดไป มีอิหยังที่เฮ็ดผิดพลาดไป ก็กราบขอโทษขออภัยหลายๆ ค่ะ ขออภัยเอฟซีทุกท่านทุกคนเนาะ ติเพื่อก่อค่ะ แนะนำมาได้ บอกกันมาได้เนาะค่ะ ผิดพลาดแบบใดก็บอกเจ๊ตามาได้ น้อมรับทุกคำติชมค่ะ เอาไปต่อค่ะ ไปต่อ คุณยายใจดี คุณยายใจดีค่ะ วันที่ 7 ที่ผ่านมา เป็นจั่งใดน้อ เอฟซีคุณยายใจดี มีไผตามวิ่งรูดเพิ่นบ่ค่ะ 653 สามตัวบน ลาวพัฒนาวันที่ 7 653 บนเนาะค่ะ 76 ล่าง ของคุณยายใจดีวิ่งรูดเข้าตัวหนึ่งค่ะ เข้าไป 7 สายวิ่งสายรูด สองตัวหลุดค่ะ สองตัว เบิ้ลสามตัวค่ะ ชัดเจนประวัติสองงวดเด้อค่ะ เจ๊ตาให้เบิ่ง สายวิ่งสายรูด วิ่งรูดเพิ่นบ่ทันหลุดเนาะ ก็มาอยู่ค่ะ ของคุณยายใจดีก็ถือว่าวิ่งรูดเพิ่นยังบ่ทันหลุด สองตัวหลุดไปค่ะ สองงวดติด สองตัวหลุดไป สองงวดติดเนาะค่ะ เอามาไปต่อไปใหม่กับเพิ่น วันที่ 9 ค่ะ วันที่ 9 มาแล้ว ชอบก็จัด ขัดก็ผ่านเนาะค่ะ เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะ กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาด้วยดีตลอดมาเนาะค่ะ เพิ่นให้มาวางตลอด กราบขอบบุญขอบคุณเป็นอย่างสูงค่ะ คุณยายใจดีค่ะ มาต่อกัน แนวทางใหม่เพิ่น วิ่งรูดค่ะ เพิ่นให้มา 2 กับ 1 2 กับ 1 วิ่งรูด สองตัวค่ะ สองตัวสี่หาง 29 28 29 28 13 14 ค่ะ เบิ้ล 22 11 สามตัวค่ะ สามตัว สามหาง 213 129 128 วิ่งรูดค่ะ 2 กับ 1 2 กับ 1 เด่นเท่ากัน สามตัวค่ะ 29 กับ 14 สามตัวเน้นหนึ่งหางค่ะ 129 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับคุณยายใจดีเนาะค่ะ คุณยายกราบขอบบุญขอบคุณคุณยายใจดี แล้วก็เอฟซีทุกท่านเนาะค่ะ ที่เข้ามาเป็นกำลังแรงใจให้เจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงทุกคน ขอให้โชคดีกับลาวพัฒนา 2 ทุ่มครึ่งวันที่ 9 ค่ะ เป็นวันศุกร์ คลิปนี้ขอให้พี่น้องมีความสุขและสุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ